నమస్కారం. నా పేరు నాగుర్బి. మా తెలంగాణ రేగల్పాడు విలేజ్. ప్రస్తుతం ఉన్న పరిస్థితుల్లో కోవిడ్-19 నుంచి మనల్ని మనం కాపాడుకోవడానికి మనం ఎంకాఫ్ వాడటం చాలా మంచిది. ఇది మంచి ప్రోడక్ట్. దీంట్లో అన్ని హెర్బల్స్ ఉన్నాయి. ఇవి ప్రకృతి ప్రసాదించిన హెర్బల్ ప్రోడక్ట్ కాబట్టి మనకి బాగా యూజ్ అవుతుంది. దీంట్లో తులసి, అలోవెరా, లవంగం, దాల్చిన చెక్క, ఇంకా మిగతా అన్ని ఎక్స్ట్రాక్ట్స్ అన్నీ కలిసి ఉన్నాయి కాబట్టి మనకి జలుబు, దగ్గు నుంచి మనల్ని మనం సురక్షితంగా కాపాడుకోవడానికి ఇది మనకి ఎంతో మేలు చేస్తుంది. మా ఇంట్లో ప్రతి ఒక్కరం ఈ ప్రోడక్ట్నే యూజ్ చేస్తాం.